สบายดีพี่น้อง กราบทักทายสบายดีสวัสดี FC สู่ผู้ทุกคนเนาะ ยินดีต้อนรับเข้าสู่ช่องน้องอัน เดี๋ยวน้องอันกับอากอยสิเดินทางไปนอกก่อนบัดนี้ เดี๋ยวเฮาสิขี่รถจักรไปเนาะพี่น้อง เมื่อกี้นี่ฝนตกห้ำพวกเฮา คิดว่ามันสิตกโดน คาอยู่มันเช้าตกคราวเดียวก็เลยฟ้าวออกไป แม่น ตกคราวเดียว สบายดี สบายดี สวัสดีเด้อพ่อแม่พี่น้อง ไป เดี๋ยวเฮาเดินทาง แล้ว เดินทางตอนค่ำพี่น้อง จักหน่อยออกไปนอกจั่งสิโทรหาอันนั้นโชเฟอร์รถเขา เพราะว่าเขาก็สิเดทไปโดนอยู่ดอก เฮาออกไปรอก่อน เฮาออกไปรอก่อน ไปถ่าอยู่พุ้นแหละพี่น้อง ย่านฝนตกห้ำ จะถือแต่นี่ไปกับกีตาร์ เดี๋ยวกระเป๋าไปใส่รถไป เออ มันก็สิจับเขียวประดัดกันพุ้นก็ได้ เพราะว่ามัน เออ จะย่างออกไปพุ้น เออ เดี๋ยวเขาสิประดัดอยู่พุ้น ไปพี่น้อง อันนี้ก็กระเป๋าเฮาเนาะ เตรียมกระเป๋าใหญ่เติบเด้นี่ มันใหญ่นำอันนั้นหั่นแหละพี่น้อง ผ้าห่มเฮาแหละเนาะ ที่จริงเสื้อผ้าก็ครึ่งหนึ่ง ครึ่งหนึ่งก็สิปานใด เทิงๆ นี่ บ่หลายปานใด เดี๋ยวเฮาสิเดินทางออกไปก่อนพี่น้อง ขับรถจักรออกไปเนาะ แล้วก็เบิดนั้นก็ย่างทางนั้นมันจั่งบ่เปื้อนขี้ดิน แล้วก็จอดรถปีใหม่ไว้เฮือนเนาะ เบิดนั้นก็ให้ปีใหม่ออกไปเอารถ ไป ขับรถออกไปก่อนพี่น้อง ที่นี่ มันรถมันมื่นเนาะ ฝนมันตก โอ้ กระเป๋ามันตกน้ำ เดี๋ยว ถ่าเอากับไอ้ซื่นก่อน ถ่าเราอยู่นี่แหละ เครื่องหั่นติพี่น้อง มันมีแต่เครื่องหรอก มันบ่มีของแบบเปียกน้ำ บ่ได้หรอก มีแต่เสื้อผ้า มันก็บ่มีหยังอันนี้หรอก แต่ว่าเสียเวลา เปียกเบิดเลยเนาะไอ้ซื่น มันมีแต่เครื่องซื่อๆ นะในหั่นนะ มันเปียกก็บ่เป็นหยังหรอก แต่ว่า เบิ่ง เดี๋ยวข้อยสิมายกเอานี่ หนักหั้นแหล้ว มันเครื่องมีแต่เสื้อ แล้วมันจูบน้ำ มันก็หนักแล้วบัดนี้ เดี๋ยว อู้ คันบ่ได้ไอ้ซื่นนี่ เอ้ย หา ตก มาไอ้ซื่น หนักกว่าค่อย โอ้โห จับ นี่ จับอันนี้มันสิ เออ จับนี่ มา มา มันจะบ่ปวดนี่ เออ อยู่จับนั่น เออ ได้ละ โอ้ย ป้าติ เครื่องมันก็เปียกเบิดแหละ สิได้ไปซักอยู่พุ้นแหละ สิได้ไปเลยแหละพี่น้อง มันได้เสียเวลาได้เนาะ โอ้ ขอบใจหลายๆ ไอ้ซื่นเลย คันบ่ได้ไอ้ซื่นนี่ย่าน เพื่อสิไปพายเอานี่ก็ยากได้พี่น้อง รถมันมื่น ขัวมันมื่น มันเงี่ยง รถมันมื่น ข้อยก็แบบ รถมันก็เงี่ยงลงทางข้าง ธงมันก็ตกออกจากอันบางขาข้อยบัดนี้ แล้วมันก็ตกลงเบื้องนั้น ข้อยคิดว่าธงบ่ตก คิดว่ามัน ขัวมันมีอันนั้นเด้ มีไม้กั้น อายุบ่จมเนาะ มันมีแต่เครื่องเด้ มันนั่น มันบ่จมง่าย เครื่องและเปียก มีแต่เสื้อผ้าซื่อๆ ในนี่นะ ดีแต่ข้อยแยกเครื่องอะนะ เสื้อผ้ากับอันนั้น โอ้โห โคตรสวย โคตร โคตร กะย่าพี่น้อง คือว่า ส่ำนี่มันกะบ่ได้มีหยังที่มันอันนั้นเนาะ เสียหาย ดีละ ไป เดี๋ยวเฮาออกไปนอก ไปเบิ่งของอยู่นอกพี่น้อง ไป พี่น้อง ตอนนี้เฮากะออกมาฮอดเฮือนแล้วเนาะ กระเป๋าเฮาหั่นเปียกหมดพี่น้องเอ้ย แต่รถถ้ามันบ่ได้เป็นหยังเนาะ เพราะว่ามันลงค่อยๆ ค่อยๆ ลง แต่ว่าน้องอันก็ครึงมันไว้หั้นนะ ผัดบังเอิญกระเป๋าหั่น ขัวมันสิเป็นห้าวสองห้าว แล้วมันก็สิมีเสาจังซี่ บังเอิญมันผัดลงบ่อนที่มันบ่มีเสาหั้นนะ ห้าวมันสูงเติบพี่น้อง มันก็ตกเปียกเบิดเด้อนี่ ข้อยว่าสิเอาไปเลย เห็นแล้วล่ะ ไปปั่นแห้งเอาอยู่ เออ บ่ยากหรอก มันเปียกก็ปั่นแห้งเอา แห้งเอาหั่นแหละ ไปซักแห้งเอาเนาะพี่น้อง ดีแต่ในถุงหั่นบ่มีของที่แบบเป็นของที่มันสิเสียเนาะ แบบคือแบบพาวเวอร์แบงค์หรือสายชาร์จหรืออิหยังบ่มี มีแต่เสื้อผ้าล้วนๆ เนาะ กับผ้าห่ม ใครอยู่ เจ้าบ่ได้เอาใส่เนาะ ดีแต่ข่อยใส่ผ้าห่มไปพี่น้อง ดี เออ ใครแต่ข่อยบ่ใส่ ข่อยแยกเด้ เออ เนี่ย ของข่อยยังว่า สำคัญข่อยไว้นี้ เออ เป็นพวกพาวเวอร์แบงค์ สายชาร์จ เป็น ก้อนแบต กล้องอิหยังข่อยไว้นี่เบิด นี่เห็นมีแต่เสื้อผ้าเปล่าๆ เพราะว่ามันอยู่ในกระเป๋าเฮาเด้ ย้านว่ากระเป๋าหายอิหยังกะพอได้หายแต่เสื้อผ้าเนาะ แบบน้องอันเคยมีประสบการณ์แบบนั่งรถหั้นนะ ของสำคัญจะบ่รวมกับกระเป๋าเนาะ เพราะว่าเวลากระเป๋าหายมันสิไปแต่เสื้อผ้า เฮาสิบ่ได้เสียดายปานใดพี่น้อง อันนี้ก็น้องอันก็เคยเดินทางหั้นนะ ก็เลยแบบ เออ รอบคอบแหน่จักหน่อย นี่มีแต่ ในนี่มีแต่แก้วน้ำหอมตัวนี้ ที่เป็นอันนี้ นี่ ข่อยคือกันได้ ข่อยก็มัก ได้มักกระเป๋า เสื้อผ้า มัก ผ้าห่ม มันน่านจมนำผ้าห่ม อันเนี่ย พี่น้อง จะว่าโชคดีเอาผ้าห่มใส่ อันนี้เดี๋ยวข่อยสิเปิด เออ ให้พี่น้องเบิ่ง เบิ่งหาผ้าห่มมา ผ้าห่มมันอยู่ข้างล่าง ผ้าห่มอันนั้นมันก็น่านซับน้ำ น้ำได้เพื่อมันสิเปียก ผ้าขนหนูอิหยัง เสื้อผ้าส่งพี่น้อง อยู่ข้างใน เปียกเบิด ต้องซักใหม่เบิด ตกลงไปกับผู้อ่องล่องเลย มันอันนั้น มีผ้าห่ม มันมีผ้าห่ม อันนั้น เพื่อมันสิซับน้ำ เอาอันนี้ก่อน เปลี่ยนกระเป๋าก่อน แต่ว่าเฮาสิเอาถุงยางใส่ หม้อบ่ฮู้ว่ามันสิเบิดหรือบ่ หรือว่าห้องซื่อๆ บ่ ห้องผืนไหม ใส่โลด แล้วก็พับลงดี หรือว่าก็อันนี้ก่อนก็ได้ เอาถุงออกมาใส่ก่อน แล้วก็จังใส่กระเป๋าไว้ทีหลังมัน แม่น เอาใส่เสื้อก่อนเนี่ย แล้วก็เอาเครื่องบางส่วนออกมา ขนมมาเก็บเนาะ เออ เอาใส่เจ็บๆ ดีๆ เนาะ แม่ ปึ๊บ เสื้อผ้าของเรานี่ก่อน เอาออกน้ำเบิ่ง ใส่ก่อน อันนี้หอมจังบ่มีอับกระเป๋ามัน เฮาสิเปลี่ยนกระเป๋า เพราะว่า อันนั้นไปมันก็สิเปื้อน คันว่าเฮาบ่อันนี้ มันเปียก มันก็สิเปื้อน มันสิ สูง โอ้ ใส่ได้เบิดทุกอันเลย มันสิสูง โอ้ บ่เลย บ่เปียก ซักข้างใน บ่เปียก แต่ว่าก็ได้ซักมันก็ซักใหม่ เห็นเขาน้ำตื้นๆ หนึ่ง อ๋อ น้ำบ้านเฮา โอ้ ใส่ได้อีกอันเลย ตึกจักว่าเท่าใดสั่นแหละ ใส่ได้อีก หาเสื้อหาใส่ไว้เด้อ ต้องเอาออก นี่บ่ เอาไปซักอยู่พุ้นซะพี่น้องเอ้ย เอาไปซักเอาอยู่เวียงซะ ไปเอาตู้ปั่น เอาเบิดแล้วบ่ เบิดละ ยอมเปลี่ยนกระเป๋า เออ ใส่ในกระเป๋า ไป เดี๋ยวเฮาโทรเบิ่งรถไป โทรหาเพิ่นก่อน โทรถามเบิ่งว่ารถออกแล้วบ่ โดย สบายดี รถออกแล้วบ่ โดย กำลังจะไล่ออกเด้อ เจ้าขึ้นอยู่ไสเนาะ ขึ้นอยู่บ้านนาขาม ฮู้จักอยู่บ่ เอ้า ข้อยขึ้นอยู่นาขาม อยู่นาขามบ่ แม่น ฮู้จักอยู่บ่ โอ้ โอเค โอเค เดี๋ยว เจ้าอยู่ห้องน้ำ อยู่ห้องน้ำเด้อ อยู่เส้นทางเลยเด้อ โดย โดย โทรถามเพิ่นเลยเนาะ จักหน่อยรถออกพี่น้อง เพิ่นว่าใกล้สิฮอดแล้วสิโทรหา ก็คือเฮาจองรถกะดีหั่นแหละ จิตประสงค์เป็นแบบรถเขา เฮาเบิ่งอันนั้นกะรถเขาเป็นตานั่งอยู่พี่น้อง ไป เดี๋ยวเฮาถ้าขึ้นรถพี่น้อง จักหน่อย ไปพี่น้อง ตอนนี้เฮามาแต่เฮือนแล้วเนาะ เฮามารอรถอยู่ศาลานี่ เดี๋ยวเฮาสิมาขึ้นรถก่อน รถมาฮอดแล้ว แม่น ฮะ ลงคิวเลยดิ แม่น ลงคิวเลย อ่ะ กระเป๋าหนักเด้ อุ้ย เดี๋ยว เอาไว้ลุ่มบ่ เออ กีตาร์ไว้ลุ่มก็ได้บ่ เอ้ย มันสวยเลย เปิดอยู่แล้วแต่ว่าเกือบบ่เห็นมองใหญ่ เกือบกาย โอ้โห กดช่องเลยดิ ช่องเลยดิ ถ่ายยูทูบไป เออ รีวิวรถให้ค่อยเด้อ เอาสองคนเหรอ แม่น สองคน นอนตากปีเลยเด้อ เอาพุดเกิบใส่ถุงยางให้ด้วยเด้อ เอาก็พุดเกิบอันนั้น ติดตามในยูทูบเด้อ แป๊บหนึ่ง ได้ละ D3 D4 นี่เนี่ย นี่แหละ โอ้ ที่นอนดีขนาดนะ เห็นบ่ ข่อยจองก็ คันเฮาอันนั้น ขึ้นได้ขึ้นรถแล้วเนาะ เออ คันเฮาบ่จอง คัน มันได้นอนก็ง่ายเนาะ มันได้บ่เมื่อยเนาะ เบิ่งสิมันเกือบว่าง รถเฮาขี่ตลอด พี่น้อง ตอนนี้ก็พากันนั่งมาได้ไกลเติบเนาะ เดี๋ยวน้องอาสิให้เบิ่งพี่น้องว่าบ่อนนอนเฮาเป็นแนวใดเนาะ ก็คือแบบครั้งแรกเลยพี่น้องที่เคยขึ้นรถ รถเวียง รถไปเวียงหั้นนะ อยู่ทางฝั่งลาวเนาะ ครั้งแรกของน้องอันเลยเนาะ บ่อนนอนก็คือแบบ คือพี่น้อง สะอาดดีเนาะ แล้วก็แบบโอเคอยู่ โอเคอยู่ กะคันเฮาแบบลัดเอารถตามสายทางอันนั้นอาจสิแบบบ่ได้ตามที่เฮา ช่ำเลย หั่นเดิกๆ หั่น ข่อยนั่งรถอยู่อันนั้นอยู่ไทย จนข่อยแบบ โอ้ ข่อยเทิงเสื้อแขนยาวพี่น้อง เทิงเสื้อแขนยาว เทิงผ้าห่มเอาบ่อยู่ ป๊า ข่อยว่าคือหนาวแท้ แอร์เพิ่นแบบเย็นเฉียบเลย เข้าไปนี่ก็ดังบูโดดเสียงแอร์เป่า เข้าไปนี่เย็น ซ่ำนี้นี่พอดี ซ่ำนี้นี่พอดี เดิกๆ ไป แต่ขึ้นมาแรกๆ อาจสิรู้สึกร้อน เฮายังฮ้อนเด้ เฮาย่างเข้าไปยังฮ้อน ไปพี่น้อง กะสิประมาณนี้เนาะ การเดินทาง เบิ่ง โทรหาน้อยๆ ก็เห็นได้เน็ตดีเด้อ ดีเด้อ เน็ตดีเด้อ ข่อยโทรหาเพิ่นอยู่เวียดนี่ เฟซไปไสแล้ววะ นี่ โทรหาน้อยก่อน ค่าอยู่ ค่าอันนั้นอยู่บ่จัก ค่าถ่ายคลิปอยู่บ่จัก เห็นมื้อนี้ลงคลิปไปตลาด ค่าบ่จัก แต่คันบ่จะอยู่นำพ่อแม่ไป ฮัลโหล อยู่ไสน่ะ ที่ตื่นสวยเขาสิตาย ตายไป อ๋อ เพื่อนสาวธิดา เพื่อนสาวธิดา คิดว่าอยู่ไส มาถ่ายคลิปขึ้นมาแล้ว แม่น ขึ้นรถละ เห็นกับแม่ย่า กำลังขึ้นบ่ ขึ้นจักโมง ขึ้นหว่าง 8 โมง 8 โมงครึ่ง กำลังขึ้น ในเมื่ออันนั้นแหละ โอ้ คือว่าฝนตก คือว่าฝนตกอีหยัง ฝนตกอยู่บ้านนั่นตกแล้วข่อยอันนั้น ข่อยมื่นหั้นนะ รถข่อยมื่น ถุงหั้นตกน้ำ เครื่องหั้นเปียก มื้ออื่นพาไปปั่นแห้งแหน่เด้อ เขาเจ้าบ่มีเครื่องนุ่ง ข่อย เออ อยู่นี่มันมีบ่อนปั่นแห้ง ซักอบเด้ ซักอบแห้ง เออ มันบ่ยาก ข่อยก็เลยแบบใส่มาเลย ข่อยเปลี่ยนกระเป๋า ใส่กระเป๋าใหม่ เออ มันบ่ยาก อยู่ใกล้ๆ มันมีบ่อนปั่นแห้งอยู่ โอเค มื้ออื่น มื้ออื่นสิมาเอาบ่ มื้ออื่นสิไปเอาแต่เช้า 8 โมง เออ เอาก้อย เอ้ย 6 โมงบ่จักเนาะ ฮอดเนาะ 6 โมง 7 โมงเช้านี่แหละ ระวังอันนั้นเด้อ ระวังบ่ตื่น ข่อยบ่ฮู้ได้ว่าเจ้าอยู่ไส ข่อยอาจสิไปนำอาก้อยก่อน เพราะว่า คือสิมาเอาแต่เช้าแท้ เออ หรือว่าให้ ไปครับ ข่อยให้ไปกับอาก้อยก่อนบ่ บ่ฮู้ว่าผู้ใดสิไกล เออ มันจั่งไกลกว่ากัน จักบ่ฮู้ว่าทางใดสิไกลกว่ากัน แล้วก็เนาะ เจ้ามาเอาอยู่เฮือน เออ อันนั้นลาว สาวก้อยอยู่แถวใดก่อนนะ จังว่า ข่อยยังบ่ทันได้ พิพิธภัณฑ์อิหยังก่อนเดี๋ยว ยังบ่ทันได้ถามหมู่ซ้ำว่าอยู่แถวใด เดี๋ยวว่าสิโทรหาเพิ่นอยู่ดอก แต่ว่าเขาว่าใกล้กว่าลอนนู้น บ่อนคิวรถแน่นอน เจ้าไกลจากคิวรถแม่นบ่เจ้า แม่น ไกลเติบอยู่ เออ ประมาณ เออ แล้วข่อย ประมาณ โทรหา ประมาณจักกิโล หมู่ข่อยอยู่ ประมาณ 20 20 กิโล เออ โอ้ 20 กิโล 20 กิโล ไกลเติบได้หน่อยๆ เออ แม่น แต่ก็มันขี่รถ นั่งรถก็ประมาณครึ่งชั่วโมงแล้ว นั่งมอเตอร์ไซค์มาหา เออ ประมาณ 20-30 นาที ขี่รถ เดี๋ยวข่อยสิ คันซั่นไปกับอาก้อยก่อนก็ได้ ไปเฮือนหมู่อาก้อยเบิดน่ะ เจ้าก็ไปฮับอยู่หั่นเนาะ